దీన్ని మనము రెండు మెథడ్స్లో చేద్దాం. మెథడ్ 1లో మనము డిజిటల్ సమ్ కాన్సెప్ట్ యూస్ డిజిటల్ సమ్ కాన్సెప్ట్ పర్సంటేజెస్ శాతాల రిలేటెడ్ ప్రాబ్లమ్స్లో కూడా మనము డిజిటల్ సమ్ యూజ్ చేయొచ్చు. ఎట్లా యూజ్ చేయొచ్చు అని అంటే రైట్, ఏ పర్సంటేజ్ ఉందనుకోండి, ఏ పర్సంటేజ్ అంటే A/100, A/100 అది భిన్నములో ఉంది, హారములో డిజిటల్ సమ్ ఎంత 1 కాబట్టి యూజ్ చేయొచ్చు. లెఫ్ట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్, రైట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్ మ్యాచ్ అవ్వాలి. 31 డిజిటల్ సమ్ 4, పర్సంటేజెస్ 100, 260 2 + 6 8 ఇంటూ క్వశ్చన్ మార్క్ ఈజ్ ఈక్వలెంట్ టు 12896, 9 అవుట్, 6 + 2 + 1 అవుట్, మిగిలింది 8. 4 8s are 32 అంటే 3 + 2 5, 5 ఇంటూ క్వశ్చన్ మార్క్ ఈజ్ ఈక్వలెంట్ టు 1 8s are 8. సో క్వశ్చన్ మార్క్లో మనం చూద్దాం సార్. సపోజ్గా 160 తీసుకున్నట్టు అయితే 160 డిజిటల్ సమ్ ఎంత 7, 5 7s are 35, 35 డిజిటల్ సమ్ ఎంత 8, 35 డిజిటల్ సమ్ ఎంత 8. ఆర్ యు ఆల్ విత్ మీ? అంటే ఆన్సర్ ఏంటి 160. లెఫ్ట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్, రైట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్ సేమ్ ఉండాలి. 31 డిజిటల్ సమ్ 4, 260 డిజిటల్ సమ్ 8, 4 8ల 32, 3 + 2 ఏమో 5, 5 ఇంటూ క్వశ్చన్ మార్క్ ఇట్ ఈజ్ 8. క్వశ్చన్ మార్క్ బదులు ఆప్షన్ సి పెట్టుకున్నాను. 160, 160 డిజిటల్ సమ్ ఎంత 7, 5 ఏళ్ళు ఎంత 35, 35 డిజిటల్ సమ్ 8, రైట్ హ్యాండ్ సైడ్ కూడా డిజిటల్ సమ్ 8. డిజిటల్ సమ్ ప్రశ్నలను కూడా మనము డిజిటల్ సమ్ అప్లికేషన్ కూడా మనము శాతాల్లో యూజ్ చేయొచ్చు. కాన్సెప్ట్ అందరికీ క్లియర్ అయింది కదా సార్? ఈ క్వశ్చన్ని మనము సింగిల్ స్టెప్ ఆన్సర్ తోటి కూడా మనం చేయొచ్చు. ఆ కాన్సెప్ట్ ఏంటంటే రైట్ మోస్ట్ నాన్ జీరో డిజిట్, రైట్ మోస్ట్ నాన్ జీరో డిజిట్, రైట్ మోస్ట్ నాన్ జీరో డిజిట్. ఇది చాలా ఇంపార్టెంట్ కాన్సెప్ట్ సార్, చాలా ఇంపార్టెంట్ కాన్సెప్ట్. రైట్ మోస్ట్ నాన్ జీరో డిజిట్, ఈ కాన్సెప్ట్ తెలిస్తే ఈ క్వశ్చన్ని చాలా ఈజీగా మీరు సాల్వ్ చేయొచ్చు. సపోజ్ 178 ఉంది, రైట్ నుంచి లెఫ్ట్ వరకు జీరో కానీ అంకె, ఇక్కడ జీరో ఏం లేదు కాబట్టి యూనిట్ డిజిటే రైట్ మోస్ట్ నాన్ జీరో డిజిట్ అవుతుంది. యూనిట్ డిజిటే రైట్ మోస్ట్ నాన్ జీరో డిజిట్ అవుతుంది. 2370 జీరో కానీ అంకె, రైట్ నుంచి లెఫ్ట్కి వెళ్ళేటప్పుడు జీరో కానీ అంకె కాబట్టి ఆన్సర్ ఎంత అవుతుంది 7 అవుతుంది. ఈ ఆన్సర్ ఎంత అవుతుంది 7 అవుతుంది. ఇంతవరకు లాజిక్ క్లియర్ కదా? 178 యూనిట్ డిజిట్, రైట్ మోస్ట్ నాన్ జీరో డిజిట్ రెండు సేమ్ అవుతుంది ఎప్పుడు రైట్ సైడ్ జీరో లేకపోతే. జీరో ఉంటే జీరో కానీ అంకేమన్నా ఉంటే అది 8 7. నౌ ఇక్కడ చూద్దాం సార్. 31%, 31 ఇంటూ 260 ఇంటూ క్వశ్చన్ మార్క్ ఈజ్ ఈక్వలెంట్ టు 12896 ఇంటూ 100 బై 100 కదా సార్, 100 రైట్ సైడ్ వెళ్తే. నా ఇక్కడ క్వశ్చన్ చూడంగానే మనకు ఆన్సర్ తెలిసిపోతుంది సార్. ఇక్కడేమో రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 1, ఇక్కడేమో రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 6 ఇంటూ క్వశ్చన్ మార్క్ ఈజ్ ఈక్వలెంట్ టు 12896 ఇది 6, 100కు రైట్ మోస్ట్ నాన్ జీరో డిజిట్ 1, 6 ఇంటూ క్వశ్చన్ మార్క్ ఈజ్ ఈక్వలెంట్ టు 6. ఆన్సర్ ఆప్షన్లు చూడండి సార్. 160, 160లో 6 ఉంది, 6 ఎంత 36, 36 6 మ్యాచ్ అయింది. రైట్ మోస్ట్ నాన్ జీరో డిజిట్ ద్వారా రైట్ మనకు ఆన్సర్ రావచ్చు. ఇక్కడ 6, దాని తర్వాత 180 తీసుకుంటే 6 8ల 48, 8 6 మ్యాచ్ అవ్వట్లేదు. 140, 6 ఇంటూ 4 24, 4 6 మ్యాచ్ అవ్వట్లేదు. అట్లా మీరు ఆన్సర్ ఆప్షన్స్ ఎలిమినేట్ చేయొచ్చు. డిజిటల్ సమ్తో పాటు భాజనీయత సూత్రాలు, రైట్ మోస్ట్ నాన్ జీరో డిజిట్ ఇవన్నీ చాలా ఇంపార్టెంట్ ప్రాబ్లమ్స్. కాన్సెప్ట్ అందరికీ అర్థమైంది కదా సార్? ఇది కూడా చూడండి. 53% ఆఫ్ 120 ప్లస్ 25% ఆఫ్ 862. దీన్ని మనము డిజిటల్ సమ్ కాన్సెప్ట్ ద్వారా సాల్వ్ చేసే ప్రయత్నం చేద్దాం. డిజిటల్ సమ్ 53 అంటే 5 + 3 8,
పర్సంటేజ్ అంటే బై 100, 100 అంటే 1, 120 120 అంటే 3, 25 అంటే 7, పర్సంటేజ్ అంటే బై 100, 100 డిజిటల్ సమ్ 1, 862 8 + 6 14, 14 + 2 16, 16 అంటే 7, క్వశ్చన్ మార్క్. పర్సంటేజ్ అంటే 100 ఇంటూ 500 అంటే 5. ప్రతి ఒక్క సంఖ్యకు నేను డిజిటల్ సమ్ కనుక్కున్నాను. 53 అంటే 5 + 3, పర్సంటేజ్ అంటే బై 100 1, 120 అంటే 3, 25 అంటే 7, పర్సంటేజ్ అంటే బై 100 1, 862 అంటే 7. సో ప్రతి ఒక్కదానికి డిజిటల్ సమ్ కనుక్కోండి. 8 3s are 24 6, 7 7s are 49 4, 49 అంటే 4 + 9 13, 1 + 3 4 is equivalent to question number question into 5. 6 + 4 10, 10 అంటే 1, 1 is equivalent to question into 5. క్వశ్చన్ ఇంటూ 5. క్వశ్చన్ అనేది ఆన్సర్ ఆప్షన్ సార్. సో 9 పోతే 2 + 5 7, 7 5s are 35, 8 కాదు. సో 5 + 5 10, 10 + 8 18, 18 అనేది 9 గుణిజం, మిగిలింది 2, 2 5ల 10, 10 డిజిటల్ సమ్ ఎంత 1. 6 + 3 9, 6 + 8 14, 14, 14 అంటే 5, 5 5ల 25 కానే కాదు. ఇది పోతే 16 + 3 19, 19, 19 డిజిటల్ సమ్ 1, 1 5s are 5, ఇది కూడా కాదు. కాబట్టి ఈ క్వశ్చన్కి ఆన్సర్ ఎంత 55.8. ఈ క్వశ్చన్కి ఆన్సర్ ఎంత 55.8. అందరికీ లాజిక్ క్లియర్గా అర్థమైంది అనుకుంటా. శాతములో హారములో 100 ఉంది కాబట్టి రైట్ 100 డిజిటల్ సమ్ 1 కాన్సెప్ట్. ఈ కాన్సెప్ట్ చాలా ఈజీగా ఎగ్జిక్యూట్ చేయొచ్చు శాతాల్లో కూడా. అందరికీ లాజిక్ క్లియర్గా సార్. 3,45,000 డివైడెడ్